ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެންގެ ޖީލާއި އަދި އަންނާން އޮތް އަޅުގަނޑުމެންގެ ދަރިންނަށް ބޯހިޔާވަހިކަމެއް ހޯދާ ދިނުމަކީ، މިއަދުގެ ދިވެހި ސިޔާސީ ވެރިން މި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ދަރާފާވާ ބޮޑު ދަރަންޏެއް. މަޖްލިސް 19 އިރާދަކުރެއްވިޔާ ވެގެން ދާނީ އެ ދަރަނި ފޫ ބައްދާދޭ، އެ ދަރަނި ދައްކާދޭ މަޖިލީހަކަށް. މަޖްލިސް 19 ވެގެން ދާނީ ރާއްޖޭގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ކަށަވަރު ކޮށްދޭނެ މަޖިލީހަކަށް. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ ދެކޭ ގޮތުގަ މި ރާއްޖޭގަ 40,000 ގެ ބޯހިޔާވަހިކަން މަދު. އަޅުގަނޑުމެން ދެކެނީ ރާއްޖޭގެ ތަނަވަސްކަމާ، އަޅުގަނޑުމެންގެ އާމްދަނީއާ، މިއަދުގެ މި ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިކަމަށް ބަލާ، މި 40,000 ބޯހިޔާވަހިކަން ފޯރު ކޮށްދިނުމަކީ މިއަދަށް ކުރާން އޮތް އެންމެ މުހިއްމު ކަން. މި ދިވެހިރާއްޖޭގެ ރައްޔިތެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ކިޔެނީ ފާހަރުކޮށްލާނެ ބިންކޮޅެއް، ފަސްކޮޅެއް، ފާވަޅު މި ގައުމުގަ އަޅުގަނޑުމެންނަށް ބިންވަޅު ނެގުނީމަ. މިއަދު ފޯމު ފުރާއިރު 90 މާކްސް ލިބިފަ، މާދަން 60އަށް އެ ބަދަލުވެފަ، ދެން އަންނަ ދުވަހު އަދި 10އަކަށް ބަދަލުވާއިރު ވެސް ތިމަންނާ މިހިރީ 100 ފޫޓު، 100 އަކަފޫޓު ތަނެއްގަ ތިމަންނާޔާ، ތިމަންނާގެ ދަރިފުޅާ، އަދި އޭނާގެ ދަރިންނާ އެކީގަ އެތަނުގަ ތޮއްޖެހިފައޭ. މި ގާނޫނު ތިބޭފުޅުންނަށް ސާފު ކޮށްދޭނެ ތިބޭފުޅުންގެ ހައްގު. މި ގާނޫނުގެ ދަށުން ތިބޭފުޅުންނަށް ހައްގުވާ މިންވަރަކީ ކޮބާކަން އިންސާފުވެރިކަމާ އެކީގަ ބަޔާން ކޮށްދޭނެ، ދެފުށް ފެންނާނެ، ކަށަވަރު ކޮށްދޭނެ. މަޖްލިސް 19 އުފައްދާ ދޭނެ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ބޯހިޔާވަހިކަން ކަށަވަރު ކޮށްދޭ ވައުދު ފުރިހަމަ ވާނެ ގާނޫނީ ބާރު. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ފަރާތުން މި ޕާޓީގެ ފުރަތަމަ ސަރުކާރުގަ ވެސް ހިންގަމުން ގެންދިޔަ ވެށިފަހި މާލެ ޕްރޮގްރާމް ކުރިޔަށް ގެންދެވޭނެ. މާލޭގަ ބިންކޮޅެއް އޮވެ އެ ބިންކޮޅު ދޫކޮށްލުމުން އެ ދޫކޮށްލާ މީހަކަށް ތަނަވަސް ޖާގައެއް ހޯދާ ދެވޭނެ. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ސަރުކާރުގަ މިކަމަށް އެދި، އަދި ސަރުކާރުން ބިންކޮޅެއް ދިނުމަށް މީގެ ކުރީގަ ޕްރޮގްރާމް ހިނގަމުން ދިޔައިރު އެއްބަސްވެފައިވާ ފަރާތްތަކަށް އެ ބިންކޮޅު ނުވަތަ އެ ފްލެޓު އިރާދަކުރެއްވިޔާ މި ގާނޫނުގެ ދަށުން ކަށަވަރު ކުރެވޭނެ. މާލޭގެ ސަރަހައްދު އިތުރަށް ފުޅާކުރެވޭނެ. މާލެއާ ވިލިނގިއްޔާ ގުޅުވޭނެ، ވިލިނގިއްޔާ ގުޅީފަޅާ ގުޅުވޭނެ، ގުޅީފަޅާ ތިލަފުއްޓާ ގުޅުވޭނެ. މާލެ ސަރަހައްދުގަ ކަޅިން ސުރެ ގިރާވަރު ކުޑަކަނޑާ ދެމެދުގަ މި ސަރަހައްދުގަ މިހާރު ދިރިއުޅެމުން މިދާ 4 ލައްކައަށްވުރެ ގިނަ މީހުނަށް ދިރިއުޅުމުގެ ފަހިކަން އިރާދަކުރެއްވިޔާ މި ގާނޫނު ހޯދާދޭނެ. ބިން މަދުވެފައިވާ ރަށްރަށުގަ ބިން ބޮޑުކުރުމުގެ، ބިން ހިއްކުމުގެ އުސޫލުތައް މި ގާނޫނުގަ ކަނޑައެޅޭނެ. ބިން މަދުވެ އެހެންނަމަވެސް ގާމަތީ ރަށްރަށް ކަމުން ފަޅެއް ނެތީތީ ޖެހިގެން އޮތް ރަށާ ފާލަމަކުން ގުޅުވާލެވޭ ގޮތަށް ހުރި ރަށްރަށުގަ މިފަދަ ގޮތްގޮތުން ބިން ބޮޑުކުރެވޭނެ އުސޫލުތައް މި ގާނޫނު ކަށަވަރުކޮށްދޭނެ. ހުޅުމާލޭގަ މިހާރު ހިއްކާފައިވާ ބިން ބޭނުންކުރާނެ ހަމަތައް މި ގާނޫނު ބަޔާންކޮށްދޭނެ. ބޯހިޔާވަހިކަން ހޯދުމަށް އެދޭ ޝަރުތުތަކަކީ ކޮބާތޯ؟ ބޯހިޔާވަހިކަން ހައްގުވާ މީހުންނަކީ ކޮބާތޯ؟ ދެފުށް ފެންނަ ގޮތަށް އިންސާފުވެރިކަމާއެކީގަ މި ގާނޫނު ތިބޭފުޅުންނަށް ބަޔާން ކޮށްދޭނެ. މި ގާނޫނުގަ މުޖްތަމަޢުގަ ތިބި ނަސީބު ދެރަ ނިކަމެތި މީހުނަށް ބޯހިޔާވަހިކަން ފޯރު ކޮށްދިނުމަށް ހާއްސަކަމެއް ދެވޭނެ. މާލޭގެ ރަށްވެއްސަކަށް ވެ، މާލޭގެ ރައްޔިތަކަށް ވެ، އެހެން ނަމަވެސް، ބޯހިޔާވަހިކަމެއް ނެތް، ގޯއްޗެއް ނެތް، ފާހަރު ކޮށްލާނެ ބިންކޮޅެއް ނެތް މީހުނަށް މި ގާނޫނު ފަހިކޮށްދޭނެ. އެމީހުންނަށް އިރާދަކުރެއްވިޔާ މި ގާނޫނުގެ ދަށުން ބޯހިޔާވަހިކަން ކަށަވަރުކޮށްދޭނެ. މާލޭގަ ބިންކޮޅެއް އޮވެމެ ވެސް އެހެން ނަމަވެސް، ބިންކޮޅު ބަހަމުން، ބަހަމުން، ބަހަމުން އިންތިހާޔަށް ކުޑަވެފައިވާ މީހުނަށް ބޯހިޔާވަހިކަން ކަށަވަރު ކޮށްދިނުމަށް މި ގާނޫނުގަ ސާފު އޮނިގަނޑެއް ދައްކާދޭނެ. ވެށިފަހި މާލޭ ޕްރޮގްރާމް، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ފުރަތަމަ ސަރުކާރު ހިންގަން ފެށި މި ދެންނެވި ޕްރޮގްރާމް އެ އޮތް ގޮތަށް ހިނގަމުން ދާނެ. މިހާރުވެސް އެ ޕްރޮގްރާމްގެ ދަށުން ބިންކޮޅެއް ބިމެއް ލިބޭނެ ކަމަށް ސަރުކާރުން އެއްބަސްވެފައިވާ މީހުނަށް އެ ބިންކޮޅު ނުވަތަ އެ ފްލެޓު ލިބުން މި ގާނޫނުގަ ޝަރުތު ކޮށްދޭ. މި ގާނޫނު އިރާދަ ކުރެއްވިއްޔާ، އަޅުގަނޑުމެންގެ ޖީލަށާއި، އަދި އަޅުގަނޑުމެންގެ ދަރިންނާއި ދަރިންގެ ދަރިންގެ ޖީލަށް މި ރާއްޖޭގަ ތަނަވަސް ދިރިއުޅުމެއް ހޯދާދޭނެ. ދިގު މުއްދަތުން ދައްކާ ހަލާސްކުރާ އުސޫލުން ތިބޭފުޅުންގެ އަމިއްލަ ގެ ބުރިބުރިއަށް ނެގުމަށްވެސް އިންޓްރެސްޓް ކުޑަ ލޯނު މި ގާނޫނު ހޯދާދޭނެ. ވަލްޙަމްދުލިއްލާހި، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.